สวัสดีครับพี่น้อง แจ้งอีกแล้ว แจ้งอีกแล้ว เรื่องราคาข้าว ป๊าดโธ่ ราคาข้าวหอมมะลิ 105 ข้าว กข 15 ราคากระโดดพรวดพราดพรวดพราดจวดจาดกันดีแท้ เบิดสู่ร้านข้าวเลยพี่น้อง มื้อนี้เนาะครับเนาะ ตั้งแต่เมื่อคืนนี่ละ ตั้งแต่เมื่อคืนมานี่ ราคาข้าวกระโดดพรวดพราดเลยอะ ราคาขึ้นเด้พี่น้อง ราคาดี ราคาขึ้นแบบก้าวกระโดดเลย ตอนนี้ไผมีข้าวขายสดนี่ เอาไปเอาเว้ากันชัดๆเนาะ ก็คือข้าว กข 15 แล้วก็ข้าวหอมมะลิ 105 เด้อพี่น้องเด้อ ขายสดเด้อพี่น้องเด้อ อันนี้ราคาขายสด ตกแสนละ 1,440 บาทขึ้นไปถึง 1,465 บาทเด้อ ต่อ 1 แสน เท่ากับว่าตันหนึ่ง ตั้งแต่ราคาตันหนึ่งตั้งแต่ 12,000 ถึง 12,200 นี่ราคาข้าวกระโดดไปเลยเด้ ตะกี้มันกิโลละ 11 บาท ตอนพ่อใหญ่การไปขายกิโลละ 11 บาทพี่น้อง แสนละ 1,300 สองสามมื้อหนึ่งเนาะ พ่อใหญ่การขายข้าวเบิดแล้ว ราคาข้าวขึ้นมาเนี่ย โอ้ย เนี่ย เดี๋ยวๆ ไปเบิ่ง พาไปเบิ่งราคาข้าวแต่ละหม่องแต่ละบ่อนซะก่อนเนาะ มันจะได้ชัดเจน สหกรณ์การเกษตรม่วง 30 พี่น้อง ม่วง 30 เช้าวันที่ 12 พฤศจิกายน 2568 ก็คือมื้อนี้ ราคาข้าวไปที่แสนละ 1,430 บาท 1,430 บาท ต่อ ก็เท่าว่า 11 บาท 90 ตังค์ หรือว่าประมาณ 12 บาทนี่แหละพี่น้อง กิโลละ 12 บาท ตันละ 12,000 น่ะเนาะครับเนาะ แล้วในส่วนของ นี่นะครับ คิดเป็นกิโล กิโลละ 11 บาท 92 สตางค์ ก็คือตันละ 11,920 บาทเนาะครับเนาะ ถ้าคิดเป็นแสนก็แสนละ 1,430 นะ ทีนี้ถ้าเป็นข้าวเก่าหรือว่าข้าวเก่าหรือข้าวใหม่นี่แหละ ความชื้น ถ้าเป็นข้าวแห้งเด้อ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ เป็นข้าว กข 15 หรือว่าข้าวหอมมะลิ 105 เด้อ ตกแสนละ 1,670 บาท แสนละ 1,670 บาท 1 แสนก็มี 120 กิโล ถ้าคิดเป็นกิโลก็ตกกิโลละ 13 บาท 91 สตางค์ หรือว่าตันละ 13,910 บาท 13,910 บาท อันนี้ราคาข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์เด้พี่น้อง แล้วในส่วนของข้าวเหนียว ข้าวเหนียว กข 6 ข้าวเหนียว กข 6 นี่เป็นข้าวแห้งเด้อพี่น้อง น่าจะเป็นข้าวแห้งเนาะครับเนาะ ถ้าเป็นข้าวเหนียว กข 6 นี่ ตกแสนละ 900 ถ้าคิดเป็นกิโลก็กิโลละ 7 บาท 7 บาท 50 กิโลละ 7 บาท 50 ตันละ 7,500 นะครับเนาะ ตันละ 7,500 อันนี้ข้าว กข เด้อพี่น้องเด้อ ข้าว กข หรือข้าวเหนียว ข้าว กข 6 นี่แหละนะครับเนาะ บ่ว่าจะเป็น กข 6 ต้นฉบับหรือ กข 6 ต้นเตี้ยนะครับเนาะ นี่ ถ้าเป็นข้าวเหนียวอ่ะ ก็ประเภท กข เด้อพี่น้องเด้อ ตกแสนละ 900 หรือว่ากิโลละ 7 บาท 50 หรือตันละ 7,500 เนาะครับเนาะ ราคารายละเอียดก็คือตามนี้เลย อันนี้ของสหกรณ์การเกษตรม่วง 30 เด้อพี่น้องเด้อ ราคานี้นะครับนะ สำหรับมื้อนี้วันที่ 13 แต่ว่าในส่วนของหม่องอื่นเนาะครับนะ อันนี้ตั้งแต่เมื่อวานตอนแลงมาก็คือแสนละ 1,430 นี่ 1,430 ก็ตกกิโลละ 11 บาท 91 สตางค์ แสนละ 11,910 บาทเนาะครับเนาะ อันนี้เป็นของ หจก. ทรัพย์ธนพัฒน์พี่น้อง มีเบอร์โทรติดต่อสอบถามได้เนาะครับเนาะ บริเวณใกล้เคียง แต่ว่าในส่วนของโรงสีไฟไทยศิลป์บ้านนาผือนี่ เมื่อวานนี่ นี่เบิ่งราคาดีๆเด้อ เมื่อวานนี่แสนละ 1,440 ตกกิโลละ 12 บาทเด้ แต่ว่ามาเบิ่งมื้อนี้เด้อ สำหรับมื้อนี้ราคากระโดดขึ้นเด้อพี่น้อง ราคากระโดดขึ้นเลย อีก 10 บาท โรงสีไฟไทยศิลป์บ้านนาผือเนี่ย เป็นโรงสีใหญ่เด้อพี่น้อง อันนี้เป็นโรงสีใหญ่เลยเด้ ราคาข้าวสดวันนี้เนี่ย วันที่ 13/11/2568 แสนละ 1,450 บาท แสนละ 1,450 บาท แสนหนึ่งก็มี 120 กิโล เอามาหารโลดพี่น้อง มันก็จะตกอยู่กิโลละ 12 บาท ตกกิโลละ 12 บาท 83 สตางค์ ตันหนึ่งก็ได้อยู่ 12,083 บาทพี่น้อง 83 บาท 12,083 บาทเด้ อันนี้ราคาข้าวล่าสุดเลยของมื้อนี้เนาะครับเนาะ วันที่ 13 สำหรับโรงสีใหญ่ แต่ว่า โอ้ มันบ่มีป้ายเนาะ มันบ่มีป้าย ที่เมื่อคืนนี่มาฮอดมามื้อนี้ ของร้านข้าว ร้านเจริญไส้ แถวชุมชนบ้านพ่อใหญ่การ บ้านป้าเตย เพิ่นให้ราคาดีเด้ ข้าวงามมีบวกเพิ่มเด้พี่น้อง ข้าวงามนี่มีบวกเพิ่ม พากันไปขายได้เด้อ ในชุมชนบ้านพ่อใหญ่การเนี่ย บริเวณว่าตำบลใกล้เคียงเนาะครับเนาะ เพิ่นให้อยู่แสนละ 1,465 บาท 1,465 บาทพี่น้อง ตกกิโลละ 12 บาท 20 สตางค์นี่แหละ หรือว่าตันละ 12,208 บาท 12,208 บาทพี่น้อง ถ้าแสนละ 1,465 เด้ ตกประมาณนี้เนาะครับเนาะ ตกประมาณนี้ แล้ว โอ้ย เพิ่นเลี้ยงดีเด้พี่น้อง ไปกลางคืนก็มีกาแฟให้กิน ไปกลางเว็นก็มีน้ำให้กิน มีเสื้อในส่วนของโรงสี หรือว่าร้านรับซื้อข้าวเพิ่น ร้านเพิ่น แจกให้กับพี่กับน้องเกษตรกรชาวนาพร้อม ไปเด้อ พากันไปขายได้พี่น้อง ในส่วนของแถวชุมชนบ้านพ่อใหญ่การเนาะครับเนาะ ก็ถือว่าราคาดีที่สุดแล้วล่ะเนาะครับเนาะ นอกนั้นก็ราคาที่เปิดออกมาก็ 1,400 พี่น้อง กิโลละ 12 บาท หรือว่าตันละ 12,000 บาท ตายโตเนาะครับเนาะ แต่ว่าในส่วนของพุ้นอีกหม่องหนึ่งก็คือโครงการการเกษตรพี่น้อง โครงการการเกษตรนี่ก็ไปขอเพิ่นได้เด้อ ถ้าข้าวงามๆ นี่เว้ากับเพิ่นขอเพิ่นได้ ราคาเดียวกัน แล้วเพิ่นให้ค่าเหยียบเบรกนี่อีกต่างหากเด้ บ่ได้หักเจ้าของข้าว บ่ได้หักเจ้าของข้าวเนาะ เพิ่นให้ค่าเหยียบเบรกต่างหากเลย อ่ะ ไปคุยกันได้ ไปขายกันได้เนาะ เพราะว่าถือว่าตอนนี้ราคาข้าวหอมมะลิ 105 แล้วก็ข้าว กข 15 ขายสดนี่ ราคากระโดดพุ่งขึ้นมาแรงเลย มาแรงเลยพี่น้อง ในส่วนของหัวตะพาน หัวตะพานราคาข้าวเมื่อวันที่ 12 ก็คือเมื่อวานนี่ ตกอยู่แสนละ 1,430 เด้ 1,430 เนาะครับเนาะ ในส่วนของหัวตะพาน แล้วก็มี FC แจ้งเข้ามาพี่น้อง มะลิสดแสนละ 1,440 คือกิโลละ 12 บาทนั่นล่ะ ตันละ 12,000 ลานบ้านโคกวิไลเพิ่นว่า อันนี้มีเบอร์โทรติดต่อพี่น้อง มีเบอร์โทรติดต่อพร้อม ถ้าหากว่าสนใจไปขายหม่องใดกับบริเวณไหนใกล้เคียงก็โทรสอบถามซะก่อนเรื่องราคาข้าวเนาะครับเนาะ เรื่องราคาข้าว เห็นบ่ แต่ละหม่องแต่ละบ่อนนี่จะบ่คือกันเลยเนี่ย บางเทื่อบางที่บางหม่องนี่เพิ่นเอาใจพี่น้องเกษตรกรชาวนาเฮาเด้ เพราะว่าเพิ่นจะเอาไปตากแห้งเพื่อที่จะเพิ่มมูลค่าราคาวัตถุดิบหรือว่าสินค้าให้มันขึ้นมา เพิ่นก็เอาไปตากแห้งอัพขึ้นมา ไปคัดพันธุ์ข้าวบ่หรือว่าจั่งใดเนี่ย เพิ่นได้ราคา เพิ่นได้กำไรอยู่แล้ว เพิ่นว่า เพิ่นได้กำไรอยู่แล้ว เพิ่นก็เลยมาแบ่งปันให้กับพี่กับน้องเกษตรกรชาวนาเฮา ก็ดีเด้แบบนี้เนาะครับเนาะ ก็ลองเบิ่ง แต่ว่าเรื่องฟ้าเรื่องฝนตากข้าวก็ระมัดระวังเด้อ จังหวัดสกลนคร นครพนมบ่ เมื่อวานนี่ฝนตกบัดนี้ ยโสธรฝนตกบัดนี้ แต่ว่าตกเป็นบางหม่องบางบ่อนคือกันนั่นล่ะ ก็ให้ระมัดระวัง ในส่วนของทางภาคเหนือ ภาคเหนือตอนล่าง ทางจังหวัดตาก อำเภอแม่สอด จังหวัดตากนี่ เพิ่นแจ้งเข้ามาก็คือ เมื่อวานนี่แดดออก เมื่อคืนนี่ฝนตก เมื่อคืนนี่ฝนตก แต่ว่าตอนเช้านี่หมอกเต็มหนึ่ง นี่พาไปเบิ่งในส่วนของบรรยากาศที่หลานสาวพ่อใหญ่การเนาะ เพิ่นได้แจ้งเข้ามาว่า โอ้ย ทางเหนือพี้ ทางอำเภอแม่สอด จังหวัดตากนี่ เพิ่นอยู่พุ้นเนาะ เพิ่นก็ว่า โอ้ย คืนหนึ่งกับมื้อหนึ่งมีสามฤดูพร้อมกันเลย เมื่อคืนนี่ฝนตกเด้ว่าซั่น แต่ว่าตอนเช้ามานี่หมอกบ่เห็นทางเลยว่าซั่น โอ้ น้ำค้างน้ำหมอกหลาย หนาวว่าซั่น ก็ถือว่าเป็นเหตุการณ์ที่ต้องเฝ้าระวังเรื่องสุขภาพเนาะครับเนาะ เมื่อวานแดดจัดๆ เมื่อคืนฝนตกหนัก เช้านี้หมอกลงจนไม่เห็นอะไรเลย เอ็นดูเด็กน้อยเป็นไข้เนี่ย ต้องรักษาสุขภาพเด้อพี่น้องเด้อ อันตรายคักล่ะ เพราะว่าอากาศเปลี่ยนนี่ ไอแน่หยังแน่มันตามมาเด้ โคกคากโคกคาก สำหรับผู้เฒ่าที่มีโรคประจำตัวก็พยายามรักษาร่างกายดีๆ เด้อพี่น้องเด้อ พี่น้องเกษตรกรชาวนาเฮา มันจะบ่ทันได้ขายข้าว มันจะตุยซะก่อนเด้ บ่ได้ถือเงินเนาะ ในส่วนที่พยากรณ์อุตุที่เพิ่นแจ้งเตือนเข้ามาก็คือ รายละเอียดของแต่ละวันที่ฮอดวันที่ 19 ถึง 30 เด้อพี่น้องเด้อ ก็คือวันที่ 13 พฤศจิกายนนี่ คือมื้อนี้หนาวบวกฝนเด้อ ภาคกลาง ภาคเหนือ ภาคตะวันออก ให้ระมัดระวัง ภาคอีสานนี่บ่มีเด้ แต่ว่าวันที่ 14 ถึง 15 หนาวทุกภาค แน่ วันที่ 16 หนาว แต่ว่าภาคอีสานนี่โดนฝนนำ หนาวบวกฝนอีสานน่ะ วันที่ 17 นี่ฝนทุกภาคเด้อพี่น้องเด้อ วันที่ 17 นี่เฝ้าระวัง มีฝนตกทุกภาคว่าซั่น วันที่ 18 พฤศจิกายนนี่หนาวบวกฝน ภาคกลาง ภาคเหนือ ตะวันออก นะ ให้เฝ้าระวัง วันที่ 19 ถึง 30 นี่หนาวอย่างเดียว อันนี้ที่เพิ่นแจ้งรายละเอียดเข้ามาเนาะครับเนาะ ในส่วนของอุตุ ก็ขอบคุณในส่วนของเตือนภัยสภาพอากาศเนาะครับเนาะ ที่เพิ่นแจ้งเรื่องอุณหภูมิโลกนะ ช่องของเพิ่นก็คืออุณหภูมิโลก by มิสเตอร์ต้อง พี่น้องก็เข้าไปกดติดตามเพิ่นได้เนาะครับเนาะ ในส่วนของเพจ เพิ่นแจ้งในเรื่องของฝนฟ้าพายุอากาศ โอ้ รายละเอียดยิบคือกันอะ ขอบคุณหลายๆ ที่แจ้งเตือนเข้ามา รู้ร้อนก่อนฝนพี่น้อง รู้ร้อนก่อนหนาวเนาะครับเนาะ เฮาจะได้ป้องกันได้ เวลาเฮาจะตากข้าวสี เกี่ยวข้าวตากแน่ เฮาจะได้เบิ่งวันที่ บ่แม่นว่าเนี่ยวันที่ 17 ฝนตกทุกภาคนี่ โอ้ เจ้าของได้รถเกี่ยววันที่ 17 พอดีบัดนี้ พอเกี่ยวปุ๊บก็ฝนตกใส่เลยบัดนี้ มันสิยากพี่น้อง วันที่ 18 นี่ทั้งหนาวทั้งฝนคือกัน ภาคกลาง ภาคเหนือ ภาคตะวันออกเนี่ย แต่ว่าวันที่ 19 ถึงวันที่ 30 นี่จะบ่มีฝน มีแต่หนาวนะ ก็ให้เกี่ยวตามนี้เด้อ ป้องกันไว้เนาะ ป้องกันไว้ดีกว่าแก้เด้ พ่อใหญ่การว่า ป้องกันไว้ดีกว่าแก้ สรุปเรื่องราคาข้าวพี่น้อง ก็คือ โอ้ย พุ่งกระโดดขึ้นเบิดเกือบซุหม่องเด้ ในเรื่องของข้าว กข 15 แล้วก็ข้าวหอมมะลิ 105 ราคาขายสด ราคาข้าวแห้งกับพ่อใหญ่การก็แจ้งไปแล้วเนาะครับเนาะ ในส่วนของข้าวเหนียวนี่ ข้าวเหนียวมันน้ำหนักมันดีเด้ ข้าวเหนียวนี่ ไผปลูกขายนี่ก็คือน้ำหนักมันดี แต่ว่าราคามันบ่ได้ ราคามันถูก ราคามันถูกเนาะ ตอนนี้ 7,500 เด้อพี่น้องเด้อ แสนละ 900 ก็กิโลละ 7 บาท 50 เนี่ย แต่ว่าบ่แน่ใจว่าเป็นข้าวแห้งหรือว่าเป็นข้าวสด เพราะว่าเพิ่นบ่ได้ลงรายละเอียดมาเนาะ แต่ว่าพ่อใหญ่การเบิ่งแล้วนี่น่าจะเป็นข้าว ถ้ากิโลละ 7 บาท 50 หรือว่าตันละ 7,000 นี่ ตะกี้มันเป็นข้าวสดเด้ ราคานี่เนาะครับเนาะ เพราะว่าถ้าเป็นข้าวเหนียวนี่มันจะ 8,000 9,000 น่ะนะ ข้าวเหนียวอะ ถ้าเป็นข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์น่ะ เดี๋ยวพ่อใหญ่การจะลงลึกไปหารายละเอียดอีกเทื่อหนึ่งเด้อว่าราคาข้าวเหนียวนี่มันไปเท่าใดแล้วเนาะ ตระกูล กข เด้อพี่น้อง บ่แม่นข้าวนาปังเด้อ ถ้าข้าวนาปังมันบ่ฮอดเด้ ข้าวนาปังถ้าเป็นข้าวเจ้ากับข้าวขาวข้าวเจ้าก็ประมาณ 5,000 5,000 ปลายแค่นั้นล่ะเนาะครับเนาะ อ่ะ คลิปหน้าพ้อกันใหม่กับเรื่องราคาข้าวพี่น้อง ชั่วโมงนี้ต้องอัปเดตดูๆ แล้วก็ต้องติดตามตลอดเวลาเลย เรื่องราคาข้าวเนาะครับเนาะ ติดตามสถานการณ์เรื่องฟ้าฝนไปนำ ผู้ที่เกี่ยวข้าว เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ